안녕하세요. 皆さんおはようございます。 또 이렇게 5년 만에 오니까 되게 새롭네요. 5年ぶりに来るとまた新しく感じます。 오늘은 마태복음 20장을 보겠습니다. 今日はマタイの福音書20章を見たいと思います。 1절부터 16절까지 읽겠습니다. 1節から16節まで読みたいと思います。 天の御国は自分の葡萄園で働く労務者を雇いに朝早く出かけた主人のようなものです。彼は労務者たちと1日1デナリの約束ができると彼らを葡萄園にやった。それから9時頃に出かけてみると別の人たちが市場に立っており何もしないでいた。そこで彼らはその人たちに言った。あなた方も葡萄園に行きなさい。相当のものをあげるから。彼らは出て行った。それからまた12時頃と3時頃に出かけて行って同じようにした。また5時頃に出かけてみると別の人たちが立っていたので彼らに言った。なぜ一日中仕事もしないでここにいるのですか。彼らは言った。誰も雇ってくれないからです。彼は言った。あなた方も葡萄園に行きなさい。こうして夕方になったので葡萄園の主人は監督に言った。労務者たちを呼んで最後に来た者たちから順に最初に来た者たちまで賃金を払ってやりなさい。そこで5時頃に雇われた者たちが来てそれぞれ1デナリずつもらった。最初の者たちがもらいに来てもっと多くもらえるだろうと思ったが彼らもやはり1人1デナリずつであった。そこで彼らはそれを受け取ると主人に文句をつけて言った。この最後の連中は1時間しか働かなかったのにあなたは私たちと同じにしました。私たちは一日中ロークと焼けるような暑さを辛抱したのです。しかし彼はその一人に答えて言った。友よ、私はあなたに何の不当なことをしてはいない。あなたは私と一デナリ約束をしたではありませんか。自分の分を取って帰りなさい。ただ私としてはこの最後の人にもあなたと同じだけあげたいのです。自分のものを自分の思うようにしてはいけないという法がありますか。それとも私が気前がいいのであなたの目には妬ましく思われるのですか。このように後のものが先になり先のものが後になるのです。 목사님이 이런 말씀을 하신 적이 있습니다. 僕先生がこういったことを言われたことがあります。 성경도 안 믿으면서 무슨 사역을 하냐. 聖書も信じないのに何を教育をしようとしているんだ。 그 말씀이 좀 마음에 많이 이렇게 남았습니다. その御言葉が心に残りました。 이제 그거를 우리에게 적용해 보면 이렇지요. それを私たちに適用させてみるとこうなります。 성경도 안 믿으면서 무슨 기도를 하냐. 聖書も信じないのにお祈りをするのか。 성경도 안 믿으면서 무슨 전도를 하냐. 聖書を信じないのに何を伝道するんだ。 성경을 안 믿으면서 사업을 하고 聖書を信じないのに事業をして 이제 성경을 안 믿으면서 교회 나오고 聖書を信じないのに教会に来て 그래 이제 신앙의 가장 큰 문제는 성경을 믿지 않는 거죠. 信仰で非常に大きな問題は聖書を信じないことです。 여러분들이 이제 성경을 믿게 되면은 여러분들의 인생의 모든 문제가 해결이 됩니다. 聖書を信じると皆さんの人生のすべての問題が解決します。 전 이사야 34장 말씀을 참 좋아하는데요. 私はイザヤの34章の御言葉を非常に好きに思っています。 너희는 여호와의 책을 자세히 읽어보라. あなた方は神の本を詳しく読んでみなさい。 그러니까 이제 건성으로 읽지 말고 자세히 읽어보라는 거예요. 適当に読まずに心を込めて読みなさいということです。 하나도 빠진 것이 없고 一つも抜けたことはなく 그 짝이 없는 것이 その 없다. 連れないのないものはない。 여호와의 신이 이를 모았다. 主がこれらを集めた。 그 말씀이 이제 그렇게 좋은 거예요. その御言葉が非常に好きなんです。 여호와의 말씀을 자세히 읽어보면은 主の言葉をよく読んでみると 하나도 빠진 것이 없다는 一つ 거예요. も抜けたものはない。 무엇이 빠지지 않았다는 얘기죠. 何が抜けていないということでしょうか。 우리 인생에는 많은 문제가 일어나는데요. 私たちの人生にはたくさんの問題があります。 제가 이제 저에게 매일 카톡을 보내시는 분이 계세요. 私には毎日カカオトークを送ってくださる方がいます。 그래가지고 거절을 하려고 하다가 それを拒もうとしたんですが 너무 이렇게 신중하게 이제 카톡을 보내기 때문에 非常に丁寧に慎重に私にカカオトークを送ってくださるので 이제 그 거절을 하지 않고 이제 이렇게 보는데 拒まないでそれを見ています。
진짜 하루도 빠짐없이 보내요. 一日も抜かさず送ってくださいます。 그분이 보내는 내용 중에 이런 내용이 많아요. その方が送ってくれる内容のうちこういったものがあります。 꽃길만 걸으세요. 花道だけを歩いてください。 그 꽃길만 걸으면 얼마나 좋겠습니까? 花の道だけ歩けばどれほどいいですか？ 인생은 꽃길만 걸을 수가 없지요. 人生は花道だけ歩くことはできません。 기쁜 일도 만나고 嬉しいこともあるし、 슬픈 일도 있고 悲しいこともあるし、 답답한 일도 있고 またもどかしいこともあるし、 또 산도 올라가야 되고요. 山も登らなきゃいけないし、 계곡도 통과해야 돼요. 谷も通らなきゃいけないし、 강도 건너야 되고 川を越えなきゃいけないし、 인생에는 많은 굴곡이 있단 말이죠. 人生には多くのその屈折があります。 또 많은 문제가 있지요. そして多くの問題があります。 제가 아는 분 중에 보이스피싱 당한 사람도 많이 있어요. 私の知っている方の中でこのオレオレ詐欺にかかった人もたくさんいます。 누가 보이스피싱 당하고 싶겠습니까? 誰がそのオレオレ詐欺にかかりたいですか？ 근데 딸이 잡혀갔다는 거예요. しかし娘が捕まえられたそうです。 그리고 딸을 바꿔주는데 それで娘に電話変わったんですが、 그 이제 보이스피싱 직원인데 자기 딸의 목소리로 들리더라는 거예요. このオレオレ詐欺をかけた人が自分の娘の声でそれをかけたそうなんです。 1,000만 원을 송금하고 나니까 좀 이상하다 생각이 で 들더래요. 1000万ウォンを送金してみたら何かおかしいなと思って、 이 보이스피싱 아니야? これオレオレ詐欺じゃないのか。 경찰서에 가보니까 이제 보이스피싱 당한 거예요. 警察署に行ってみたらそのオレオレ詐欺にかかったんです。 순식간에 그냥 막 1,000만 원이 이렇게 날아가잖아요. 一瞬のうちに1000万ウォンが失ってしまいます。 여러분 똑똑한 사람일수록 보이스피싱 잘 당하는 거 아시죠? 皆さん賢い人ほどこのオレオレ詐欺にかかるの知っていますか？ 예, 그렇더라고요. 우리 어머니는 뭐 보이스피싱 안 당합니다. 私の母親はオレオレ詐欺にはかかりません。 이제 보이스피싱 하는 사람이 이제 전화가 올려오면 オレオレ詐欺にかかけてくる人はかかってくると、 나는 잘 몰라요. 私はよくわかりません。 우리 아들이 알아요. 私の息子がよく知っています。 그딴 거 나한테 그러지 말고 우리 아들한테 물어봐요. 私にこういうこと言わないで息子に聞いてみて。 그게 아니고 아들이 지금 사고를 내서 병원에 입원해서 수술 받아야 된다니까요. 今息子さんが事故に遭って手術を受けなきゃいけません。 난 잘 몰라요. 私はよくわかりません。 우리 아들에게 물어봐요. うちの息子に聞いてみてください。 아들 전화번호가 어떻게 돼요? 息子の電話番号何ですか？ 내 전화번호 아는 놈이 아들 전화번호 모를까? 私の電話番号を知っている者が息子の電話番号を知らないだろうか？ 얘야 오늘도 그 전화 한 통 왔다. ね、おい息子よ、今日も一日電話来たよ 내가 이렇게 얘기했다. というふうに言ったよ。 예, 잘하셨어요. よくやりました。 그러니까 뭐 보이스피싱 당할 이유가 없는 だからオレオ 거예요. レ詐欺にかかる理由が見当たりません。 당신은 안 믿어요. その自分自身を信じません。 자신을 믿고 똑똑한 사람이 보이스피싱도 自分 당하더라고요. 自身を信じて自分の頭を信じる人がこのオレオレ詐欺にもかかります。 인생이 좋은 일만 있으면 너무 좋겠지만 人生にいいことだけあればいいですが、 아픈 일도 만나고 痛みも合うし、 답답한 일도 も 있고 どかしいことも合うし、 내가 해결할 수 없는 일도 만나는데 自分が解決できないことにも出会います。 그 이사야 34장이 너무 좋은 거예요. イザヤの34章が非常にいいんです。 너희는 여호와의 책을 자세히 읽어보라. 主の書物を調べて読め。 하나도 빠진 것이 없고 これらのもののうちどれも失われていない。 우리 인생에 일어나는 모든 문제를 해결할 수 있는 해답이 성경에 있다는 거예요. 私たちの人生のすべてのものを解決する答えがこの聖書にあります。 그럼 어디를 읽어봐야 됩니까? そしたらどこを読んでみればいいですか？ 네, 뭐 아무데나 읽어보면 됩니다. どこでも読んでみればいいんです。 네, 성경은 다 연결돼 있기 때문에 聖書はすべてつながっているので、 어디를 읽어도 해결이 되게 돼 있어요. どこを読んでも解決するようになっています。 아무것도 염려하지 말고 주께 맡겨라. 何も心配せず主に任せよ。 그 말 한마디만 믿으면 우리 인생의 문제가 다 해결이 될 거 その御言葉一 아니겠습니까? 言を信じれば人生のすべての問題が解決します。 그죠? そうですね。 자, 무엇이든지 내 이름으로 기도하면 내가 시행하리라. 何でも私の皆によって求めれば私が叶えてあげよ 요한복음 14장 14절 う。ヨハ 말씀이잖아요. ネの福音書14章14節です。 어떤 문제를 만나도 예수의 이름으로 기도하면 예수님 시행한다 どん 그랬잖아요. な問題であっても主の皆によって願い求めれば叶えてくださると言いました。 그러니까 우리 인생에 일어나는 모든 문제를 해결할 수 있는 이 해답이 성경에 들어 있어요. 私の人生の中のすべての問題を解決する答えが聖書にあります。
그 성경을 펴서 읽으면 해답이 나와요. 聖書を読んで開いて読んでみれば答えが出てきます。 그러니까 목사님 그렇게 말씀하시는 거예요. 牧先生はこう言われました。 아니 성경을 안 믿으면서 무슨 사역을 하냐. 聖書を信じないのに教育をするというのか。 성경을 안 믿고 기도하고 聖書を信じないでお祈りして、 성경 안 믿고 전도하고 聖書を信じないで伝道して、 성경을 안 믿고 복음 전하고 聖書を信じないで福音を伝え 성경을 안 믿고 사업을 하고 て、聖書を信じないで事業をして、 문제는 성경을 안 믿고 하는 게 문제잖아요. 問題は聖書を信じないのが問題なんです。 그러면 성경을 믿으면 다 해결된다는 거잖아요. そしたら聖書を信じれば何でも解決するということですね。 인생에 일어나는 모든 문제는 성경만 믿으면 다 해결이 돼요. 人生に起こるすべての問題は聖書を読めば解決するようになっています。 그러니까 매일 성경을 읽어야죠. だから毎日聖書を読まなければいけません。 근데 성경을 안 읽고 산다는 けども 것은 聖書を読まないで暮らすということは、 난 그냥 몸으로 때우겠다 그 얘기잖아요. 自分は体を動かしてどうにかするということです 뭐 ね。 걱정이 오면 걱정할 거고 心配したら心配して、 슬픈 일이 오면 슬퍼할 また 거고 悲しみが来たら悲しんで、 어? 사기당하면 그냥 사기당할 거고 詐欺を受けたらそのまま受けて、 이게 몸으로 다 때우겠다는 거죠. 自分の体を持ってどうにかするということ 그러니까 です。 인생이 어려워지고 안 풀리는 거예요. なので人生が難しくなり、ほどけません。 근데 어떤 문제를 만난다 けど 할지라도 どんな問題にあったとしても 문제를 해결하려고 하지 말고 問題を解決しようとせず、 성경을 펴는 거예요. 聖書を開いてみます。 그리고 읽는 そして読 거예요. んでみるんです。 읽으면 마음에 들어와요. 読んでみれば心に入っていきます。 믿어지진 않지만 信じられないですが、 아, 이 말씀 나에게 하는 얘기 같아. いやこの御言葉は私に言ってるようだ。 그러면 공책에 적는 そしたらノー 거예요. トに書きます。 그리고 한 번 읽어보고 一度読んでみて、 100번 읽어보고 100回読んでみて、 200번 200回読んでみ 읽어보고 て、 생각해보고 考えてみて、 그 말씀이 믿어져요. そしたらその御言葉が信じられるようになります。 믿어지면 마음에서 그 문제가 해결이 돼요. 信じられれば心でその問題が解決するようになります。 그러면 너무 행복해지는 そしたら 거예요. 非常に幸せになります。 저에게도 재앙이 참 많았는데요. 私にもたくさんの災いがありました。 막 어려움도 많았고 難しいこともありましたし、 어떤 때 물질이 어려웠고 ある時は経済的に苦しい時もありまし 어떤 た。 때는 복음 듣는 사람이 배신하는 일도 있고 ある時は福音を伝えた人が裏切ることもありました。 막 형제 자매들이 교회를 떠나는 일도 兄 있고 弟姉妹たちが教会を離れることもありまし 왜 た。 어려운 일이 없겠습니까? 難しいことがなかったでしょうか。 근데 그때 성경을 펴서 읽어보니까 しかしその時聖書を開いて読んでみると、 성경이 모든 문제를 해결해 주는 것을 볼 수 聖書 있었거든요. が全ての問題を解決してくださるのを見ました。 우리는 한 가지를 생각을 해야 되는데요. 私たちは一つだけを考えなければいけませ 우리가 ん。 이제 성경을 알고 있잖아요. 私たちは聖書を知っています。 아마 여러분들도 많이 이제 성경을 알고 있을 皆さん 거예요. もたくさん聖書は知っていると思います。 성경을 알고 있다고 해서 믿는 건 아니에요. 聖書を知っているからといって信じるわけではありません。 근데 대부분 사람들은 성경을 알고 있으면 믿고 있다고 생각을 し 해요. かし多くの人は聖書を知っていることが信じていることだと思っています。 그러니까 알고 있는 거하고 믿고 있는 건 다른 거예요. 知っていることと信じていることは違います。 너희는 근심하지 あなた方 말아라. は悩んではならない。 하나님을 믿으니 또 나를 神 믿어라. を信じ、また私を信じなさ 자, い。 요한복음 14장 1절 말씀을 우리 알고 있어요. ヨハネの福音書14章1節の御言葉を私たちは知っています。 근데 근심이 오면 근심하잖아요. しかし心配事が来たら私たちは悩みます 그러니까 안 ね。 믿고 있는 それ 거잖아요. は信じていないということです。 그죠? 그게 이제 문제죠. それが問題なんです。 성경을 진짜 많이 알고 있어요. 聖書を 우리는. 私たちはたくさん知っています。 우리 청년들이 저렇게 눈 감고 있어도요. 성경 다 알고 있어요. 青年たちは目をつぶっていても全部聖書は知っています。 저 눈 감고 듣는 게 또 얼마나 이렇게 잘 また 들린다고. 目をつぶって聞くのはすごくよく聞こえるんですね。 저거 자는 거 아니에요. あれは寝ているわけではありません。 그냥 조는 거예요. これは居眠りしているんです。 그래 이제 중요한 거는 여러분들이 오늘 아침에 성경을 아는 것과 믿는 것은 다르다. 今日の朝皆さんが聖書を知っていることと信じていることは違う。 성경을 알고 있다고 해서 믿는 건 아니다. 聖書を知っているからといって信じていることではない。 그러면 여러분들은 뭘 알게 되어지느냐 そ 하면 したら皆さんが何を知るかというと、 야, 난 죄 사함 받은 것 빼놓고는 내가 믿는 게 없구나. 私が罪の許しを受けたこと以外信じていることがないのか。 보라 세상 죄를 지고 간 하나님의 어린 양이로다. 見よこの世の罪を取り除く神の子羊。 저가 한 제물로 거룩하게 된 자들을 영원히 온전케 하셨느니라. 尊く聖なるされるものを一つの捧げ物によってさせたのに全うされたのである。 내가 더듬으니까 통역도 더듬잖아요. 통역 잘하는 거예요. 私が引っかかるので通訳も引っかかりますね。 다 이루었다.
完了した。 예. 그러니까 죄가 씻어졌다는 말씀을 딱 믿고 죄 사함 받았잖아요. 罪の許しを受けたという御言葉を信じて救われました。 그 부분에 이제 흔들리지 않잖아요. それには揺らぎがありません。 그러면 삶도 그러냐? そしたら暮らしもそうなのか、 삶도 끝까지 믿는 말씀이 있냐? 暮らしも最後まで信じる御言葉があるのか。 제가 이렇게 사람들을 만나 보니까 私が人に会ってみると、 죄 사함 받은 말씀은 믿지만 罪の許しを受けた御言葉は信じますが、 나머지 말씀은 안 믿는 거예요. 他の御言葉は信じません。 문제는 알고 있는 거예요. 問題は知ってはいます。 아, 내가 믿는 게 아니고 알고 私 있구나. は信じているのではなくて知っているのか。 그래서 내가 문제를 넘어가지 못하는 だから問題を 거구나. 乗り越えられないのか。 그래서 이 문제를 해결받지 못하고 있는 だ 거구나. からこの問題を解決できていないのか。 믿지 않고 있다는 게 보여지면 그때부터 신앙이 시작되는 거예요. 信じていないということを見えれば、その時から信仰が始まります。 초등학교 4학년이 저를 찾아와서 이야기를 小学 했습니다. 校4年生が私に来てこう言いました。 아, 도저히 안 풀리는 게 있다래더라고요. 到底解決できないものがあります。 초등학교 4학년도 그런 게 있는 小 모양이에요. 学校4年生もそういったものがあるみたいです。 그래, 뭐가 안 풀리냐? 何がそんなに解決できないの？ 성경에 기도하면 하나님이 들어주신다고 되어 있잖아요. 聖書ではお祈りしたらそれを聞いてくださると言ってるのに、 근데 왜 내 기도 안 な 들어주죠? んで私のお祈り聞いてくれませんか？ 야, 너 질문 잘했다. 君の質問本当にいいね。 너 칠판 앞으로 한번 와봐라. 黒板の前に来てみて。 칠판에다가 썼어요. 黒板に書いてあげました。 성경에는 기도하면 들어주신다고 되어 있다. 聖書ではお祈りしたら聞いてくれると書いている。 근데 왜 내 기도 안 で 들어주시나요? もなんで私のお祈り聞いてくれませんか？ 자, 봐라. 성경에는 내 기도 들어주신다고 되어 있다. 여기까지가 성경이야. よく見てみて、聖書はお祈りしたら聞いてくれる。ここまでが聖書の御言葉だよ。 근데 왜 내 기도 안 들어주시나요? けれどもなんで私のお祈り聞いてくれませんか？ 이건 네 생각이야. これはあなたの考えだ。 너는 성경으로 시작했지만 あなたは聖書で始まったけれど、 결국은 네 생각을 믿고 있잖아. 結局は自分の考えを信じているじ 그러니까 ゃないか。 하나님은 안 들어줘. だから神様は聞いてくれない。 말씀을 믿는 사람 기도를 들어주는 御言葉 거야. を信じる人に答えてくれるんだ。 4학년이 이렇게 말했어요. 4年生がこう答えました。 목사님 僕先生、 풀렸어요. ほどけました。 바로 그거예요. まさにそれです。 그러니까 말씀이 딱 이제 들어가면은 달라지는 御 거예요. 言葉が入っていけば変わります。 말씀이 안 믿어지고 御言葉が信じられないで、 말씀이 마음에 믿어지 이제 들어오지 御言葉 않으니까 が心に入ってこないので、 그리고 뭐 생각에 끌려 사는 거죠. 考えについていくんです。 말씀이 들어오면 御言葉が入ってきたら、 생각이 머물 자리가 없지요. 考えが心の中にいる空間がありません。 여러분 이 말씀이 믿어지면 마음 안에서 모든 일이 해결이 되는 御 거예요. 言葉を信じられれば、すべてがそれによって解決されます。 그게 막 너무 신기한 それ 거예요. が非常に不思議なんです。 제가 이제 울산에 이렇게 갔는데 私がウルサンというところに行きました。 그 정용만 목사님하고 이제 같이 있었어요. チョン・ヨンマン牧師先生と共にいました。 목사님이 저에게 그 미국 몇 번 갔다 왔냐 그랬더니 私にアメリカに何回行ったことがあると聞きました。 4번 갔다 왔습니다. 4回行ってきました。 10번 안 갔다 오면 미국 갔다 온 거 아니라 그랬어요. 10回行かなければアメリカに行ったことにならないよ。 그러니까 난 미국 갔다 온 사람이 아닌 거예요. 私はアメリカに行った人ではないんです。 그러면서 크리스마스 칸타타 2주 다녀오라는 それ 거예요. クリスマスカンタータ2週間行ってきなさいと言われました。 아, 가고 싶지 않은 あ 거예요. まり行きたくありませんでした。 왜냐면 한 사람당 300만 원 돈이 필요하대요. 1人当たり300万ウォンのお金が必要だったんです。 그러니까 두 사람 가야 되니까 600만 원이 필요하잖아요. 2人が必要なので600万ウォンが必要ですね。 월급이 40만 원밖에 안 되는데 給料が40万ウォンしかならないのに 600만 원이 어디 있습니까? 600万ウォンというお金どこにありますか？ 포항 목사님은 작년에 갔다 와서 안 되고 ポアンの牧先生は昨年行ったのでダメで、 경주 목사님은 인도 가서 안 되고 キョンジュの牧先生はインドに行くのでダメで、 안강 목사님은 돈이 없어서 안 되고 行かない人はお金がないからダメで、 그리고 또 어디 목사님은 이제 뭐 어디 가야 돼서 안 ど 되고 この牧先生はどこに行かなきゃだからダメで、 너밖에 없다 그러더라고요. 君しかいない。 갔다 오세요 그러더라고요. 行ってきてください。 예, 알겠습니다. はい、わかりました。 그래 이제 그때부터 이제 기도를 하는데 その時からお祈りをし始めました。 야, 형제자매님들은 한 주 지나니까 300만 원을 다 내시더라고요. 兄弟姉妹たちは1週間過ぎると300万ウォンすべて支払ったんですね。 다 내고 이제 우리 부부만 안 낸 거예요. 支 이제. 払って私たち夫婦だけそれを支払っていませんでした。
근데 제 아내는 남편만 믿어요. しかし私の妻は夫だけを信じます。 내가 남편이 있는데 왜 비행기 걱정을 하냐. 私に夫がいるのに飛行機の心配する必要ない。 당연히 남편이 비행기 값 내줘야 되고 선물값 내줘야 되지. 当然夫が飛行機のチケットもそしてプレゼントのお金も払ってくれなきゃいけない。 그 믿음은 뭐 지금도 흔들리지 않는 믿음을 가지고 それは今も揺らがない信仰を持っています。 대단해요, 아이가. 本当にもう素晴らしいですね。 그래가지고 이제 그 600만 원을 놓고 이제 기도하는 데 있잖아요. 600万ウォンを置いてお祈りをします。 그게 이제 크게 そ 느껴지는데 れが非常に大きく感じられるんです。 매일 기도라는 데 毎 있잖아요. 日お祈りをしました。 제가 10편, 90편을 읽었어요. 私が詩篇の90編を読みました。 야, 거기 진짜 놀라운 이야기가 쓰여져 있는 そこに 거예요. は非常に驚くべき 자, 話が出 한번 てきました。 찾아볼까요? 一度探してみましょう。 10편, 詩篇 90편 3절. 40編の3節です。 주께서 사람을 티끌로 돌아가게 하시고 말씀하시기를 너희 인생들은 돌아가라 하셨사오니. あなたは人を塵に帰らせて言われます。人の子らよ帰れ。 이 말씀을 이제 읽었는데 この御言葉を読みました。 야, 미국 가는 회비 600만 원 다 됐다 이 마음이 드는 アメリ 거예요. カに行く600万ウォンの会費もう全部できたというふうに思いま 이게 した。 무슨 관계가 있는가 하면요. 何が関係があるかというと、 자, 주께서 사람을 티끌로 돌아가게 하시고 あなたは人を塵に帰らせて言われます。 너희 인생들은 돌아가라 人 그러는 の子 거예요. らよ帰れ。 티끌로 돌아가서 흙이 되게끔 다 해놓고 너희 인생들은 티끌로 돌아가라고 말하는 거예요. 人を塵に帰らせるようにしておいて、子らよ帰れと言います。 미국의 크리스마스 칸타타 갔다 와 이 얘기는 クリスマスカンタータに行ってきなさいという言葉は、 하나님이 크리스마스 칸타타 갔다 올 수 있는 모든 걸 준비해 놓고 갔다 오라고 하는 거예요. 神様はこのクリスマスカンタータに行けるすべてのものを備えて私に行ってきなさいと言うんです。 아, 그렇구나. 티끌로 돌아가게 해놓고 티끌로 돌아가라고 말하는 そうなのか、 거구나. 塵に帰らせておいて、帰らせるようにしておいて、塵に帰りなさいというのか。 미국 덴버를 갈 수 있게 해놓고 미국 덴버를 갔다 오라고 하는 アメリカの 거구나. デンバーに行きなさいと言っておいて、私たちに行きなさいというのか。 이제 그날 밤 제 아내가 이제 밤 11시에 방으로 왔는데 その日の夜11時に部屋に妻が戻ってきました。 여보 600만 원 다 됐다. あなた600万円全部できたよ。 누가 줬어? 誰がくれたの？ 하나님이. 神様が。 현금이야? 現金なの？ 아니 믿음이야. 違う、信仰。 그 현금은 아직 없어? 献金はまだないの？ 있는 것과 똑같아. あるのと同じだよ。 걱정하지 마. 心配しないで。 다 됐어. もう全部終わったから。 어떻게? どうやって？ 하나님은 티끌로 돌아가게 하시고 너 인생들은 티끌로 돌아가라 あなたは 했잖아. 人を塵に帰らせて言われます。人の子らよ塵に帰れ言ったじゃないか。 미국 덴버 갈 수 있게끔 다 준비해 놓고 덴버 갔다 오라고 지금 하나님이 アメリカ 그러잖아. のデンバーに行くように全部準備をしといて、私たちにデンバーに行ってきなさいと言うじゃないか。 다 もう 됐어. 全部終わった。 말씀이 마음에 믿어진 거예요. 御言葉を心で信じられるようになりました。 그러니까 다 마음에서 해결이 되니까 心の中で解決がするので、 두려움도 없어지고 恐れもなくなって、 불안한 마음도 不安 없어지고 もなくなって、 걱정도 끝이 나는 悩 거예요. みも終わりました。 자, 오늘 아침에 여러분들이 말씀 한마디가 마음에 믿어지면 今日の朝皆さんの心の中で御言葉一言を信じられれば、 한나처럼 돼요. ハンナのようになります。 한나는 매년 하나님 앞에 나가서 아들을 달라고 기도하잖아요. ハンナは毎年神様の前に行って息子をくださいとお祈りしました。 근데 그날도 하나님 앞에 기도하러 갔는데 その日も神様の前に行ってお祈りをしました。 엘리가 뭐라고 말합니까? エリが何と言いますか？ 한나여 포도주를 끊어라. ハンナよ、ブドウ酒を飲むのをやめなさい。 그러니까 포도주 먹고 지금 포도주를 먹어서 얼굴이 빨간지 기도를 너무 이렇게 간절하게 해서 얼굴이 빨간지 그 구분이 안 돼요. 엘리 제사장은. だから預言者エリはブドウ酒を飲んで顔が赤いのか、それともお祈りを一生懸命して顔が赤いのかの区別がつきません。 한나여 포도주를 끊어라. ハンナよ、ブドウ酒を飲むのをやめなさい。 한나가 설명을 하잖아요. ハンナが説明をします。 저를 악한 여자로 여기지 마십시오. 私を
悪い女として咎めないでくだ 내가 さい。 포도주를 먹고 이렇게 된 게 아니고 私がブドウ酒を飲んでこうなったのではなく、 내 아들을 낳지 못해 하나님 앞에 息 기도했는데 子がいなくて神様の前にお祈りをしていました。 마음의 격동함을 인하여 하나님께 구하고 있는 것 때문에 이렇게 된 겁니다. 神様の前にこの悲しみを持って神様のお祈りをしています。 엘리가 말합니다. エリはこう言います。 난 네가 포도주 먹고 얼굴이 빨개진 줄 私があなたが 알았잖아. ブドウ酒を飲んで顔が赤くなったと思ったじゃないか。 아들을 못 낳았다 이 말이지. 息子が産めなかったということだろう。 그래, 하나님이 너에게 아들을 神 주신다. 様があなたに息子をくださる。 하나님의 종의 음성을 들었어요. 神様の御言葉の声を聞きました。 그러니까 한나가 어떻게 됐죠? そしたらハンナはどうなりましたか？ 그날부로 수색이 끝나잖아요. 수색. その後顔色が良くなったと。 예, 수색. 그 근심 색깔. 그게 이제 끝이 나는 悩みの 거예요. 表情がなくなったということです。 맞습니까? そうですか？ 말씀이 들어오면 수색이 끝나는 御 거예요. 言葉が入ってくるとその悩みの表情が終わります。 그 이후로 뭐 한나가 슬퍼하거나 마음이 격동되거나 분인나가 밉거나 그러지 않은 거예요. それ以降信仰がなかったりペニンナが憎かったりそういったことはありませんでした。 그리고 1년이 딱 됐는데 소- 아들을 낳잖아요. そして1年後に息子を産むようになります。 그 아들의 이름이 사무엘이잖아요. その息子の名前がサムエルです。 내가 그를 여호와께 구했다. 私がその子を主に求めた。 사무엘을 낳게 되어지더라는 サムエル 거예요. を産むようになるんです。 그러니까 하나님의 말씀이 들어오면 神様の御言葉が入ってくれば、 종의 음성이 마음에 しもべの御 들어오면 言葉が心に入ってくれば、 수색이 끝이 나는 その 거예요. 悩みの表情が終わるんです。 마음에 변화가 오게 되어지는 거죠. 心に変化が来るようになっています。 그래 이제 사람들은 잘못 생각하고 있는 게 있는데 人々は間違って考えているものがあります。 성경을 알고 있으면 믿고 있다고 생각하는 거예요. 聖書を知っていると信じていると思っています。 근데 일이 해결이 안 되잖아요. しかしことがうまく解決できませ 그건 ん。 믿고 있는 게 아니고 そしたらそれは信じているわけではなく、 알고 있기 때문에 그런 거예요. 知っているからなんです。 정확히 믿으면 正確に信じれば 마음에서 해결이 됩니다. 心の中で解決ができます。 마음에 확고하게 정해지는 거예요. 心の中で確固たるものになります。 마음에서 끝이 나는 心の 거예요. 中で終わります。 이거는 반드시 된다. これは必ずなる。 이거는 これは 100%다. 100% だ。 이거 안 될 리가 ダ 없다. メなはずがない。 그렇게 되어지는 そ 거예요. ういうふうになっていきます。 자, 오늘은 마태복음 20장을 읽게 됐는데요. 今日はマタイの福音書20章を読みました。 세상에 포도원에 들어가면 한 데나리온을 준다는 거예요. ブドウ園に行くと1デナリをくれるそうです。 그러면 이른 아침에 들어간 사람은 한 12시간 있었어요. そしたら朝早く入った人は12時間ほどいました。 11시에 들어간 사람은 1시간 있었어요. 11時に入った人は1時間いました。 3시간 격으로 だ 들어갔으니까 から3時間ずつに入っていったので、 옛날에는 8시간 노동제가 아니었나 봐요. 昔は8時間労働の制度ではなかったみたいです。 그래 뭐 이제 처음 이른 아침에 들어간 사람, 朝早く入った人、 3시에 들어간 사람, 3時に入った人、 6시, 9시, 11시에 들어간 사람. 6時、9時、11時に入った人。 원래 뭐 9시에 들어갔으면 이제 9시에 들어갔으면 12시에 들어가야 되는데 く 이제 3간격으로 하니까 9시에 12시에 들어가야 되잖아. 9時に入った人は12時に入らなきゃいけません。 그게 아니고 이제 0시, 3시, 6시, 9시, 12時 12시 に入っ 이렇게 た人、 들어가야 3時に入った6時に入った6時に入った人がいなければいけません。 준이지 이렇게 이제 들어가야 돼요. そして12時に入らなきゃいけません。 12시에 들어가면 이제 그때는 이제 일 끝나고 한 데나리온 받는 시간이잖아요. 12時はその1デナリをもらう時間ですね。 그러니까 12시에 안 나가고 1시간 전에 나가서 1시간 일찍 나가서 또 이제 들어가라라는 거예요. だから1時間前に出ていってまたもらいなさいと言うんです。 이제 시간 간격이 이제 파괴가 된 거죠. だから時間の関係が壊れてしまい崩れてしまいまし 이제 야 포도원에 들어가. た。ブドウ園に入っていきなさい。 한 데나리온 줄게. 1デナリをあげる。 너도 포도원에 あ 들어가. なたもブドウ園に入りなさい。 왜 종일 여기서 놀고 な 있냐? ぜ一日中ここで何もしていないんです 한 か？ 데나리온 1 줄게. デナリをあげる。 그래가지고 이제 12시간이 찼어요. そして12時間が経ちました。 자 이제 다 모이세요. 全員集まってください。 품삯을 賃金を 나눠드리겠습니다. 払います。 자 그럼 제일 나중에 들어온 사람부터 한 줄로 そ 쓰세요. したら一番最後に入ってきた人から並んでください。 그래 이제 11시에 들어온 사람, 11時に入った人、 9시 들어온 また 사람, 9時に入った人、 6시 들어온 사람, 6時に入ってきた人、 3시에 들어온 3時に入ってきた人、 쭉 썼어요. 列をなしました。 그러니까 제일 나중 들어온 사람에게 한 데나리온 주는 거예요. 一番最後に来た人に1デナリをあげます。
너 참 お 수고했다. 疲れ様でした 감사합니다. ありがとうござい 감사합니다. ますありがとうございます 그 다음에 이제 9시에 들어온 사람에게 또 한 대련 9 주는 時に 거예요. 入った人にまた1デナリをあげま 너 す 참 今日 수고했다. 本当にお疲れ様 감사합니다. ありがとうございます 근데 아침 일찍 들어온 사람이 보니까 朝早く来た人が見ると 저 사람 1시간밖에 일 안 했는데 한 대련을 주네. あの人1時間しか働いてないのに1デナリをあげるんだ 난 아침 일찍 들어왔으니까 私は朝早く来たから 나는 최소한 3데나리온 정도는 받을 것 같아. 私は最低でも3デナリほどはもらうだろ 근데 아침 일찍 들어온 사람도 한 데나리온. う朝早く来た人も1デナリ 그 다음에 이제 늦게 들어온 사람도 한 ま 데나리온. た遅く入った人も1デナリ 그러니까 아침 일찍 들어온 사람이 어떻게 だ 합니까? 朝早く来た人がどう思いますか 원망하잖아요. 憎しみますね憎みますね 저 사람은 1시간만 일했고 あの人は1時間だけ働いて 나는 하루 종일 더위와 수고를 했는데 私は一日中労苦と死ぬほどの暑さに耐えました 어떻게 저 사람과 똑같이 나를 대우해 なぜ 주느냐? 私はあの人たちと同じように接しますか 주인을 원망하고 있는 その 거죠. 主人を憎しんでいます憎 자 んでいます 이제 질문하겠습니다. ここで質問をしたいと思います 여러분 아침 일찍 들어온 사람도 한 데나리온. 朝早く入った人も1デナリ 그다음에 11시에 들어온 사람도 한 데나리온 주잖아요. そして遅く入ってきた人も1デナリをあげます 여러분들은 이 얘기가 이해가 됩니까? 皆さんはこの話が理解できますか 이해가 안 되는 분 솔직히 한번 손 理 들어. 解できない人正直に手を挙げてみてください 손 내리세요. 手を下げてください 그럼 이해가 되시는 분 한번 理解できる人手を挙げてください 손 내리세요. 手を下げてください 그다음에 죽어도 난 손 안 들겠다. 私は死んでも手を挙げないという人手を挙げてみてください 네가 다 알아서 해라 あ 이제. もう勝手にしなさいということですね 이게 있잖아요. 이해가 안 되지요. これは理解できません 이해가 안 되죠. 그죠? 理解できませんね 그러니까 일찍 들어온 사람이 원망하죠. だから最初に入った人が早く入ってきた人が憎 그럼 みます 왜 이해가 안 될까요? なぜ理解できないでしょうか 왜? なぜですか 아, 예. 좋아요. 말씀을 안 믿어서. 御言葉を信じないから 좋습니다. 아주 대답을 잘하셨어요. 答えが本当にいい 또 です 왜 그렇죠? なぜですか 그 조는 사람 한번 깨워서 물어봐. その眠ってる人を起こしてみて 그 왜 그래? なんで 왜 그러냐면요. なぜかというと 포도원 주인하고 마음이 다르니까. ブドウ園の主人と心が違うからです 그죠? そうですね 포도원 주인하고 마음이 같으면 ブドウ 원망하겠습니까? 園の主人と心が同じならば憎むでしょうか 자, 이렇게 하는 포도원 주인이 이해가 안 되는 こういうふ 거잖아요. うにするブドウ園の主人が理解できません 포도원 주인을 믿지 않는 거잖아요. ブドウ園の主人を信じないんです 그럼 왜 포도원 주인을 믿지 않죠? そしたらなぜブドウ園の主人を信じませんか 왜 원망하죠? なぜ憎みますか 자, 원망하는 사람들은요, 약속을 떠난 사람들이에요. 憎む人は約束を離れた人です 자, 아침 일찍 포도원 주인이 나가서 朝早くブドウ園の主人が出て行って 포도원에 들어가. ブドウ園に入って行って 한 달에 줄게. 1デナリをあげる 약속했죠? 約束しました 그다음에 6시에 또 そして 나갔어요. 6時にまた出て行きました 아니 왜 여기서 또 놀고 なんでまだ 있어? ここにいるの 포도원에서 나를 써주는 사람이 ブドウ園で 없습니다. 私を雇ってくれる人がいませ 빨리빨리 ん 포도원에 들어가. 早くブドウ園に入って 한 대라리온 줄게. 1デナリあげるから 11시에 또 나가보니 또 있는 거예요. 11時に出て行ってみるとまたい 야, ま 너 し 왜 た 여기 있어? なんであなたここにいるの 저를 써주는 사람이 私を雇 없습니다. ってくれる人がいません 포도원에 빨리 들어가. ブドウ園に早く入って 한 대라리온 줄게. 1デナリあげるから 약속했잖아요. 約束しました 누가 약속했어? 誰が約束しましたか 포도원 주인이 ブドウ 약속했잖아요. 園の主人が約束をしまし 자, た 처음에 이 사람들은 일찍 포도원에 들어갔든지 나중에 포도원에 들어갔든지 포도원 주인의 약속을 가지고 들어간 こ 거예요. の雇い人はブドウ園の主人が遅く入っても早く入ってもこの主人の約束を持って入りました 그리고 이제 마지막에 품삯을 줄 때 이 そして最後に賃金を与えるときに 사람들은 약속을 떠나는 거죠. この人たちは約束を離れてしまいます 왜냐면 나중 온 사람 한 데나리온 주는 걸 なぜ 보니까 なら最後に来た人たちに1デナリをあげるのを見たら 난 두 데나리온, 세 데나리온, 네 데나리온은 받을 수 있을 것 いや 같아. 私には 2デナリ3デナリ4デナリぐらいはもらえるだろ 이 사람들이 약속을 떠난 う 거예요. この人が約束を離れました 말씀을 떠난 御 거예요. 言葉を離れたということです 그러니까 주인이 원망이 되고 なので主人を憎み 판단이 되고 判断するようになり 이해가 안 되고 理解ができず 말이 안 되고 また話にもならない 이게 이제 잘못된 신앙으로 가는 원인이라는 거죠. これが間違った信仰に行く原因となります 자,
하나 이 포도원 주인이 한 대는 줄게 그러면 ぶどう園 있잖아요. の主人が1デナリをあげると言ったら 그 포도원 주인의 약속만 가지고 있으면 その 돼요. ぶどう園の主人の約束だけを持っていればいいんです。 늦게 온 사람들이 한 대는 받든 遅 말든 く来た人が1デナリをもらってももらわなくても 상관없이 関係なく 난 포도원 주인이 한 대는 준다고 약속했어. 私はぶどう園の主人が1デナリをくださると約束してくださった。 약속을 지켰잖아요. 約束を守りました。 포도원 주인은 잘못한 게 없지요. ぶどう園の主人は過ちを犯したことはありません。 포도원 주인은 잘못한 게 하나도 없는데 過ちを犯したことは一つもないけれども 아침 일찍 들어온 사람은 지금 포도원 주인을 판단하고 있는 거예요. 朝早く入ってきた人はぶどう園の主人を判断しています。 원망하고 있는 거예요. 憎しんでいます。 왜 그렇게 계산합니까? なぜそういうふうに計算しますか？ 저 사람들은 1시간밖에 일 안 했는데 あの人たちは1時間しか働いていません。 우리는 아침 일찍 와서 私たちは朝早く来て 수고하고 苦労して 땀을 흘리고 汗を流して 허리 펼 시간도 없이 また腰を伸ばす時間もなく 일을 했는데 仕事をしました。 왜 나중은 저 사람도 한 대라는 주고 우리도 한 대라는 なぜあ 줍니까? の人にも 1デナリをくださって私たちも1デナリをくれますか？ 그러면서 막 원망하잖아요. そうやって憎みます。 이거는 바로 뭐냐면 그래요. 포도원 주인 틀렸습니다. これはまさにどういうことかというと、ぶどう園の主人が間違っています。 당신 계산 あなたの 잘못했습니다. 計算は間違っています。 왜 저 사람과 우리를 똑같이 なぜ 취급합니까? あの人と私たちを同じ扱いをしますか？ 여러분 원망이라고 하는 거는 皆さん、憎しみというものは 말씀에 떠나 있을 때 원망이 오는 御 거예요. 言葉から離れているときに憎むようになります。 예, 판단, 무시하는 마음도 말씀을 떠났을 때 생기는 判断 마음이에요. や無視する心も御言葉から離れたときにそういった心が生じます。 자, 성경은 알고 있지만 聖書を知っているけれども 믿지 않는 거예요. 信じていないんです。 우리 인천교회에 이런 사람이 딱 한 사람 イ 있어요. ンチョン教会にこういう人がたった一人います。 아이고, 목사님 때문에 당분간 교회를 나갈 수 없다 그러더라고요. 僕先生のせいで当分教会に行けません。 예. 어디 가도 그런 분은 한 분씩 있는 것 같아요. そういう 그죠? 方はどこに行っても一人ずつはいますね。 그래서 건방진 콩나물은 누워서 큰다리잖아요. だから生意気なこのもやしは横なって育つというふうに言いますが、 목사님 때문에 교회를 못 나가겠다. 僕先生のせいで教会に行けません。 그 내가 그분 만나러 갔어요. そしてその人に会いに行きました。 자매님은 성경을 믿습니까? 姉妹は聖書を信じていますか？ 아, 믿죠. 当然信じてます。 진짜요? 本当ですか？ 그럼요. 本当です。 성경 안 믿고 뭐 교회 다니는 사람이 어디 聖 있어요? 書を信じないで教会に行く人なんていますか？ 진짜 믿죠. 本当信じますか？ 믿는다 信じ 그러더라고요. ると言っています。 그 빌립보서 한번 펴보세요. フィリポの手紙開いてください。 여러분도 펴보세요. 皆さんも開いてく 들리니까. ださい。 자, 빌립보서 フィリポの手紙2章 318페이지에 있습니다. 2장 3절. 2章の3節です。 아무 일에든지 다툼이나 허영으로 하지 말고 오직 겸손한 마음으로 각각 자기보다 남을 낮게 여기고 何事でも自己中心や虚栄からすることなくへりくだって互いに人を自分よりも優れたものと思いなさい。 자, 예수님은 우리에게 겸손한 마음을 가지라고 말합니다. イエス様は私たちに謙虚な心を持ちなさいと言っています。 오직 겸손한 마음으로. 오직 ただ、 겸손한 마음. 謙遜な心で、 각각 자기보다 남을 낮게 여기고. また互いに人を自分より優れたものと思いなさい。 자, 자매님은 인천교회에서 자매님보다 낫다고 하는 사람이 얼마나 됩니까? 姉妹はインチョン教会で姉妹よりも優れたものという人はどれほどいますか？ 한 3분의 1 정도 됩니까? 3分の1ぐらいになりますか？ 절반 정도 됩니까? 半分ぐらいになりますか？ 대부분 자매님보다 못한 사람 ほとん 아닙니까? どは姉妹よりもできない人じゃないですか？ 근데 성경에 뭐라고 되어 し 있느냐 かし聖 하면 書では 자기보다 남을 어떻게 하라고 自分より 그랬습니까? も他の人をどういうふうに思いなさいと言いましたか？ 낮게 여기고 그랬잖아요. 優れたものとしてと言っています。 아, 우리 교회는 나보다 못한 사람이 없구나. 私よりも優れてない人はいないのか？ 아, 이 일본에는 나보다 못한 사람이 없구나. 日本では私よりも優れてない人がいないのか？ 다 나보다 나은 사람이구나. 私よりもみんな優れている人なのか？ 이 성경을 こ 읽어보면 の聖書を読んでみると 목사님이 자매님보다 낫다래잖아요. 僕先生が姉妹よりももう優れていると言っています。 자매님 기억하셔야 돼요. 姉妹覚えてください。 이 말씀 아시죠? この御言葉知っていますよね？ 안다래더라고요. 知っていると言っていました。 근데 믿진 않잖아요. でも信じてはいないじゃないですか。
자매님보다 나은 사람 몇 명 안 되고 다 못한 사람뿐이잖아요. 姉妹よりも優れた人はいなくてみんな姉妹よりも下だと思ってるじゃないですか。 자매님은 성경을 알지만 믿지는 姉 않잖아요. 妹は聖書を知っているけれども信じてはいないじゃないですか。 그러니까 이런 불신의 벽을 못 넘어가는 こ 겁니다. ういった不信の壁を乗り越えられないんです。 마음에 어려움이 왔을 때 그거를- 못 넘어가는 겁니다. 難しいことが来た時乗り越えられません。 정말 성경을 믿으면 넘어갈 수 있는. 聖書を信じれば乗り越えられます。 자 보세요. 見てください。 예수님이 제자를 부를 イ 때 エス様が弟子たちを呼ぶ時 누구든지 나를 따르려거든 誰でも私についてくるならば 자기를 부인하고 자기 십자가를 自 지랄했잖아요. 分を否認して自分の十字架を背負いなさいと言いました。 자매 이 말씀 알죠? この御言葉知っていますよね。 예. はい。 믿진 않죠? 信じてはいませんよね。 이 자매니 그날 뭘 알게 되었느냐 その姉 하면 妹がその日何を知るようになったかと 아 いう 내가 성경을 많이 알고 있는데 と私が聖書をたくさん知っているけれども 믿고 있는 말씀이었구나. 信じている御言葉がないのか 그걸 이제 발견하게 된 それを 거예요. 発見するようになりました。 목사님 이해가 됩니다. 僕先生理解できます。 이제 자기를 부인하고 교회에 나가라는 이야기네요. こう自分を否認して教会に来てくださいということですね。 삥뽕. ピンポン。 예 맞아요. はいそうです。 신앙은 자기 부인이 信仰 돼야죠. は自分の否認ができてこそです。 바로 그 얘기를 이렇게 길게 한 それ 거예요. をそうやって長く話しただけです。 예 목사님 나오겠습니다. 이번 주일부터. はい僕先生今週の新日から出ます。 그 자매님 일요일 날 나왔을까요? 안 その姉 나왔을까요? 妹日曜日来たでしょうか。どうでしょうか。 예, 안 나왔습니다. 来ませんでした。 왜냐하면 성경을 알지 믿지는 だから 않거든. 聖書を知っているけども信じはしません。 믿으면 나오는데 안 믿으니까 안 せ 나오는 聖書を知 거죠. っているけども信じないから出てきません。 그래 1시간 전부터 기다렸는데 1時間前から待っているんですが 안 온 거예요. 来ません。 그래가지고 이제 그 이 사람 관리하시는 분들이 계세요. 인천에는. だから人を管理する人がいます。 혹시 내가 못 받는 줄 알고 私が会えないかもしれないから 그 자매님 오셨습니까? その姉妹来ましたか。 아니요. ああ違います。 목사님 얘기 듣고 오는 줄 알고 아침부터 기다렸는데 안 왔습니다. 僕先生の御言葉を聞いてくると思いましたが来ませんでした。 그러니까 오늘 아침에 우리가 진짜 생각해야 되는데 今日の朝考えなきゃいけません。 성경을 알고 있다고 해서 믿는 게 아니에요. 聖書を知っているからといって信じているわけではありません。 우리가 믿고 있는 건 죄 사해졌다. 私たちが信じているのは罪が許された。 의인이다. 義人だ。 거룩하다. 尊い。 하나님의 자녀가 聖 됐다. なるものだ。神の子になった。 모든 죄가 끝났다. すべての罪が終わった。 이거는 이제 확실히 여러분들이 믿고 있죠. それを確かに私たちは信じています。 그러니까 이제 구원이 안 흔들리잖아요. だから救いは揺らぎません。 그죠? そうですね。 그래 이 포도원에 일찍 들어온 사람들은 この 있잖아요. ブドウ園に早く入ってきた人は 주인을 원망하고 主人を憎んで 주인을 판단하고 主人を判断して 주인을 主 무시하고 人を無視して 다른 사람하고 他の 비교하고 人と比較して 자기 주장을 하고 自分の主張をして 자기 옳음을 이야기하고 自分の正しさを主張して 왜 그렇죠? なぜですか。 약속에서 떠났기 때문에 그런 約 거예요. 束から離れたためです。 하나님의 말씀에서 마음이 떠났기 때문에 그런 거예요. 神様の約束から心が離れたからです。 그러니까 천국의 이야기가 이해가 안 되는 것은 だから天国の話が理解できないのは 예수님하고 우리가 마음이 다르니까. イエス様と私たちが心が違うからです。 아침 일찍 들어온 사람도 한 데나리온, 朝早く入ってきた人にも1デナ 오후 リ、 늦게 들어온 사람도 한 午後 데나리온. 遅く入ってきた人にも1デナリ。 예수님과 마음이 같으면 이게 믿어지죠. イエス様と心が同じならばこれを 이게 信じられ 이해가 ます。 되죠. 理解もできます。 여러분 나도 늦게 올 때가 있잖아요. 私も 그죠? 遅く来ることがあるということですよね。 그죠? そうですね。 늘 뭐 먼저 오는 거 い 아니잖아요. つも先に来るわけではありません。 이번에 이제 우리가 올림픽 기념관에서 차 타고 이렇게 이제 오는데 今回オリンピック記念館から車に乗ってきました。 아침 8시까지 탑승하세요. 朝8時まで乗ってください。 우리 청년들이 이제 8시까지 와서 이제 탑승을 하는데 青年たちが8時まで集まってそれに乗るんですが、 8시까지 안 온 학생들이 청년들이 둘이 있는 거예요. その時間にまで来ない青年が2人いました。 그래가지고 노병구 목사님하고 얘기를 했어요. ノブヨング先生とこう言いました。 이 사람들 어떻게 쓰면 この人 좋을까? たちどうしましょうか。 예, 약속을 안 지켰으니까 출발시킵시다. 約束破ったので出発させましょ 그래서 출발우 그래가지고 출발했어요. う。出発と言って出発しました。 그 다음부터 이제 늦었을까요? 안 その次か 늦었을까요? らは遅れたでしょうか遅れてないでしょうか。遅れてません。 이제 제 시간에 오면 차가 출발하는 걸 아니까
늦지 않는 着いから 거예요. は時間通り出発するのを知っているので出発するんです 철바 이제 출발했으니까 올림픽 기념관에서 신주쿠까지 오려면 그죠 쉽지 않잖아요. オリンピックセンターから新宿まで来るのに簡単ではありませんね 그래서 전화기도 뺏었어야 되는데 携帯も奪ってあげなきゃいけないのに 그랬으면 진짜 찾아오기 힘들었을 텐데. そしたらもっと大変だったはずなのに 요즘 뭐 진짜 이 휴대전화가 너무 좋아가지고요. 最近は携帯電話が非常に優れていて 주소 찍고 住所を入れて 전화기 들고 이렇게 가면 뭐 교회 뭐 다 찾아오더라고요. こうやって歩いてくると教会全部出てきます 뭐 닭가다노 봐봐 뭐 우동집도 高 찾아가고 田馬場のうどん屋もに行けるし 그 뭐 스시집도 뭐 찾아가고 お寿司屋さんも行けるし 청년들하고 이렇게 다니니까 青年たちと歩いてみると 그런 걱정을 안 해도 そう 되더라고요. いう心配はしなくていいんですね 우리 또 실버하고 다니면 또 안경 또 위로 올려가지고 이렇게 또 하고 シルバーと着ると 그랬는데 まず眼鏡を開けてこうやって調べるんですが 청년들은 뭐 그럴 일이 青 없어요. 年たちはそういうことはありません 그래 뭐 잘 움직이고 よく動き回って 또 잘 찾아오고 よく探して 이게 젊다는 게 그런 것 같아요. 若いとい 그죠? うものがそういうものだと思いました 자, 우리 요한복음 11장을 한번 ヨハネの 찾아보겠습니다. 福音書11章を開いてみましょ 여기 보면 이제 나사로의 이야기가 이제 う 나오잖아. ここにはラザロの話が出てきます 이 요한복음 11장은요. このヨハネの福音書11章は 우리 인생의 문제를 다 해결해 주는 말씀이 이 안에 들어 있어요. 私たちの人生をすべて解決してくださいます 한 3주 전에 박영준 목사님 이 말씀을 전하셨는데 3週間前パギョンジュン先生がこの御言葉を伝えてくれました 지나가면서 한마디 이렇게 하셨어요. この通り過ぎながらこういうことを言われました 요한복음 11장은 초상집인데 잔치집으로 ヨハネの 바뀌더라. 福音書11章はお葬式の日なのにこの宴の場所に変わると 그러니까 예수님은 초상집을 잔치집으로 바꾸신 거예요. イエス様は葬儀場をこの宴に変えました 그게 너무 これが 신기하잖아. 本当に不思議なんですね 어떻게 이 지구상에 그 어떤 사람이 초상집을 잔치집으로 바꿀 수 있는 地 사람이 球 있습니까? 上どの人がこのお葬式の場を宴の場に変える人がいますか 나사로가 죽었는데 나사로가 살아나가지고 잔치집이 된 거예요. ラザロが死にましたがラザロが生き返って宴の場となりました 이게 예수님이 하시는 これが 일이에요. イエス様がされることです 예수님은 죄인을 의인으로 바꾸시는 イエス様 분이에요. は罪人を義人に変える人です 절망은 소망으로 絶 바꾸시고 望を望みに変えて 죽음을 생명으로 死を 바꾸시고 命に変えて 죄인을 의인으로 바꾸시고 罪人を義人と変えて 초상집을 잔치집으로 바꾸는 일을 하시는 葬儀の 분이에요. 場を宴の場に変える方です 이런 예수님이 우리에게 있는데 こういうイエス様が私たちにいます 우리가 어떤 어려움을 만나든지 どんな問題に出会ったとしても 어떤 문제를 どん 만나든지 な問題に出会ったとしても 해결받지 못할 문제가 어디 있겠습니까? 解決できない問題がどこにあるでしょうか 죽은 자를 살리는데. 死んだ人も生かすのに 근데 신기한 것은 마르다와 마리아가 있잖아요. しかし不思議なことはここにはマルタとマリアが出てきます 오빠 나사로가 병들었을 때 兄のラザロが病にかかった時 사람들을 예수님께 보냈어요. 人をイエス様に送りました 당신의 사랑하시는 자가 あなたの 병들었나이다. 愛する人が病気になりました 어서 오셔서 나사로의 병을 고쳐주시기 早く 바랍니다. 来てラザロの病気を治してください 예수님이 イエ 대답하셨어요. ス様がこう答えました 이 병은 죽을 병이 아니라 この病気は死ぬ病気ではなく 하나님의 영광을 위한 병이요 神の栄光のためである 하나님의 아들로 영광을 얻게 하기 위한 병이다. 神の御子に栄光を捧げるための病気である 먼저 가서 가족들에게 전해줘라. 先に行って家族に伝えなさい 아무 할 일도 없으셨는데 何もやることがなかったんですが 예수님이 이틀을 더 유하신 イ 거예요. エス様が2日をそこにとどまりました 그 사이에 이제 나사로는 죽었고 その後ラザロは死んで 그다음에 장례식을 이제 치른 そ 거예요. してこの葬儀をしました 죽은 지 4일이 지난 거예요. 死んで4日が過ぎました 그러니까 이틀을 유하시고 죽은 지 4일 됐으니까 だから2日をとどまられて死んでから4日が経ったので 6일 만에 오신 것 같아요. 6日後に来られたと思われます 그러니까 예수님은 나사로 죽을 때까지 기다린 イ 거예요. エス様はラザロが死ぬまで待っていたという 왜냐하면 ことです 믿게 해주려고. なぜなら信じるようにさせるため 자 지금 마리아와 마르다는 자기 한계 내에서 예수님을 믿고 있었거든요. 今マリアとマルダは自分の限界の中でイエス様を信じていました 우리 오빠가 병들었으니까 예수님이 오시면 고쳐주실 수 있어. 私の兄が病気にかかったからイエス様が来られれば私の兄を治してくれることができる 건강해질 수 있어. 元気になることができる
이 한계 내에서 이제 믿고 있는 この 거예요. 限界の中で信じていました。 근데 오빠가 죽은 거예요. しかし兄が死にました。 한계를 벗어난 거예요. 限界の外に行きまし 우리 た。 오빠가 죽었네. 私の兄が死んだ。 예수님이 빨리 오셨으면 우리 오빠가 죽지 않았을 イエス様 텐데. が早く来たら私の兄が死ななかったはずなのに。 그래 이제 오빠가 죽고 4일 지난 뒤에 예수님이 오시니까 そして兄が死んで4日後にイエス様が来られました。 마르다가 하는 말이 マルタがこう言いました。 주께서 여기 계셨다면 내 오라비가 죽지 主がこ 아니하였겠나이다. こにおられれば私の兄が死ななかったはずでしょうに。 예수님 당신이 늦게 왔기 때문에 우리 오빠 죽었다. イエス様が遅く来たから私の兄が死にました。 왜 예수님 그랬어요? なぜイエス様はそうしましたか。 예수님 원망하고 イエス様を憎んで、 예수님 イエス様を 판단하고 判断して、 불만이 있는 そして 거예요. 不満があります。 마리아를 만나보니까 마리아도 똑같은 이야기하는 거예요. マリアに会ってみるとマリアも同じことを言います。 예수님이 오셨다는 이야기를 듣고도 마리아는 나타나지도 않아요. イエス様は来たということを聞いてもマリアは出てきません。 그러니까 예수님이 찾아가요. だからイエス様が尋ねるんですね。 마리아야. マリアよ。 마리아가 예수님 쳐다보더니 マリアがイエス様を見て、 주께서 여기 계셨다면 우리 오라비가 죽지 않았을 겁니다. 主がここにいたならば私の兄が死ななかったはずだしように。 예수님 늦게 왔기 때문에 우리 오빠 죽었잖아요. 遅く来たから私の兄が死にました。 예수님 때문이에요. イエス様のせいです。 이제 어떻게 할 거예요? どうしますか。 예수님 하나님의 영광을 위한 병이라고 우리는 철석같이 イエ 믿었는데 ス様が神様の栄光だとそのをしっかりと信じたのに。 이 병은 죽을 병이 아니라고 예수님 これは死ぬ 말씀하셨잖아요. 病気ではないとイエス様が言われたじゃないですか。 근데 죽었잖아요. 死んだじゃないですか。終 끝났잖아요. わったじゃないです 왜 か。 약속 안 なぜ約束を 지키셨어요? 守らなかったんですか。 그 예수님이 나사로를 내가 다시 살리리라 그러잖아요. そしたらイエス様が私がラザロを生き返すと言いました。 예수님 지금 살린다는 이야기예요. 今生き返すということです。 근데 마르다는 뭐라고 しかしマルタは 말합니까? 何と言いますか。 마지막 날 부활에는 살겠죠. 最後の日、よみがえりの日にはまた生き返り 아니야. ます。 죽어서 나를 믿으면 살겠고 いや、死んで私を信じれば生き返り、 살아서 나를 믿으면 영원히 죽지 生 않아. きて私を信じれば永遠に死ぬことはない。 내 말을 믿느냐? 私の言葉を信じるのか。 예, 믿습니다. はい、信じます。イ 예수님 그리스도라는 걸 エ 믿습니다. スを信じ、キリストということを信じま 야, す。 그럼 무덤에 そ 가자. したら墓に行こ 무덤에 간 う。お 거예요. 墓に行きました。 그 막 사람들이 막 따라오면서 막 유대인들은 울고 있고 行ったらユダヤ人たちは泣いていて、 마리아하고 마르다가 예수님 따라 무덤에 간 거예요. マリアとマルダはついて行ってお墓に行きました。 그래가지고 예수님이 돌을 옮겨 놓아라. 石を動かしなさい。 이스라엘 무덤은 한국하고 달라요. イスラエルの墓は韓国とは違います。 이제 이 바위 굴 속에 무덤이 있어요. 岩の洞窟の中に墓があります 이 。 앞에 이제 돌로 이렇게 막아놔요. それで前を岩で塞いでおきます。 나사로를 살리려면 돌을 옮겨 ラザロを生か 놓아야죠. すためにはこの岩を動かさなければいけません。 돌을 옮겨 岩 놓아라. を動かしなさい。 믿는다 그랬잖아요. 信じると言いましたね。 그리스도라 キ 그랬잖아요. リストと言いました。 내가 살릴 걸 믿느냐니까 믿는다 私が 그랬잖아요. 生かすのを信じるかと言って信じると言いました。そ 그러면 돌을 옮겨 したら 놓아라. 岩を動かしなさい。 이제 마르다가 뭐라 그랬는지 이제 읽어보겠습니다. マルダが何というか見てみましょ 자, 39절. う。39節。 예수께서 가라사대 돌을 옮겨 놓으라 하시니 그 죽은 자의 누이 마르다가 가로되 주여 죽은 지가 나흘이 되었음에 벌써 냄새가 나나이다. イエスは言われた。その石を取り除けなさい。死んだ人の姉妹マルタは言った。主よもう臭くなっておりましょう。4日になりますから。 자, 믿는다 그랬는데 믿지 않잖아요. 信じると言いましたが信じていません。 그러니까 예수님을 알고 있는 거예요. だからイエス様は知っています。 예수님 말씀을 알고 있는 イ 거예요. エス様の御言葉を知ってはいます。 이 병은 죽을 병이 こ 아니다. の病気は死ぬものではない。 이 말씀 안 こ 믿어요. の御言葉は信じません。 내가 나사로를 다시 살리리라. 私がもう一度ラザロを生かす。 예, 이 말씀을 안 믿어요. この御言葉を信じません。 그러니까 무덤 앞에 가서 だから墓の前に行って 돌을 옮겨 놓으라 하니까 岩を移しなさいと言うと 예수님 틀렸습니다. イエス様は間違っています。 죽은 지 나흘이 지났고 死んで4日が経っていて 썩어서 냄새가 나고 死んで腐っています。 구더기도 생겼습니다. そしてこのウニも우지. ウジもできていきます。 예, 제가 통역을 해야 될 것 같습니다. 私が通訳をすべきです。 이젠 안 됩니다. もうダメです。 그러잖아요. そういうふうに言っています。 근데 예수님이 유명한 말씀을 でもイエス様 하잖아요. は有名なことを言います。 40절. 40節 예수께서 가라사대 내 말이 내가 믿으면 하나님의 영광을 보리라 하지 아니하였느냐 하신대. イエスは彼女に言われた。もしあなたが信じるならあなたは神の栄光を見ると私は言ったではありません 야 か。 마르다야 네가 내 말을 믿으면 マルタは私の御言葉を信じれば 하나님의 영광을 본다 神様の栄 그랬잖아. 光を見ると言ったじゃないか。 왜 내 말을 안 なぜ 믿냐? 私の御言葉を信じないんだ。
그제서야 마르다가 예수님을 믿는 その 거예요. 時になってマルタがその御言葉を信じます。 돌을 옮겨 놓으니 그러잖아요. 石を取り除けた。 예. 돌을 옮겨 놓는 걸 보면서 예수님이 무덤을 향해 소리를 石を 지르잖아요. 取り除けたを見てイエス様は墓に向かってこう言います。 나사로야 나오너라. ラザロよ出てきなさい。 나사로가 이제 나오는 거예요. ラザロが出てきます。 예수님 무덤 앞에 가서 イエス様が墓の前に行って 나오너라 그러면 무덤에 있는 사람 다 튀어나오기 때문에 出てきなさいと言うと墓の人が全部出てくるので 나사로의 이름을 꼭 불러야 되는 ラザロ 거예요. よと名前をつけなきゃいけません。 여러분들 할아버지, 고조 할아버지, 10대 할아버지도 다 나와요. 그러면 皆さんおじいさんひいおじいさん全員が出てきてしまうので 그래 안 되기 때문에 ダメですよね。 나사로만 나와야 ラザ 되잖아요. ロだけ出てこなきゃいけません。 나사로야 나오너라 ラザ 그러니까 ロよ出てきなさいと言う 다른 と 사람은 안 나오고 나사로만 탁 나오는 거예요. 他の人は出てこないでラザロだけが出てきました。 왜 예수님이 죽을 때까지 기다렸죠? なぜイエス様は死ぬまで待ったでしょうか。 믿게 하시려고. 信じさせようと。 예수님을 믿게 イエス 하시려고. 様を信じさせようと。 말씀을 믿게 御 하시려고. 言葉を信じさせようと。 여러분 말씀은 믿부신 거예요. 皆さん、御言葉は信じられるものです。 예, 믿부다는 말은 믿기에 충분하다 그 말이에요. この信じられるというのは信じるのに十分であるということです。 그러니까 분명히 죽었는데 나사로가 살아나잖아요. 確かに死んだのにラザロは生き返ります。 너무너무 신기하지 非 않습니까? 常に不思議ではないですか。 초상집인데 잔치집으로 바꾸신 거예요. 葬儀の場でしたが宴の場へと変わりました。 너무 좋죠? 非常にいいですね。 죄인을 의인으로 바꾸신 분이 예수님이에요. 罪人を義人に変えたのがイエス様です。 절망을 소망으로 바꾸시는 분이 예수님이에요. 絶望を望みに変えたのがイエス様です。 여러분 이런 예수님을 요한복음 11장에서 소개해주고 싶은 こ 거예요. ういったイエス様をヨハネの福音書11章で紹介してあげたいんです。 이런 예수님을 여러분들이 믿는다면 こういったイエス様を皆さんが信じるならば 우리의 인생이 달라지죠. 私たちの人生が変わります。 우리 정 목사님께서 사회를 보시면서 ジョン牧師先生が司会をしながら 이제 박영준 목사님께 들은 말씀을 이야기해 주셨잖아요. パギョンジュン先生から聞いた話をされました。 박옥수 목사님이 믿은 복음과 내가 믿은 복음이 パ 다르더라. ク先生が信じた福音と私が信じた福音が違う。 그 박옥수 목사님의 복음은 육을 이기는 복음인데 パク先生が持っている福音は肉を勝つ福音なのに 내가 믿은 복음은 육을 이기지 못하는 복음이었다. 私が信じた福音は肉を勝つことができない福 이제 音だった。 다른 부분을 말씀해 주셨잖아요. 違う部分を話しました。 그죠? 예수님은 초상집을 잔치집으로 바꾸시는 イ 분이에요. エス様は葬儀の場を宴の場へと変える人です。 그럼 우리 인생에 일어나는 어떤 문제든지 예수님이 해결할 수 있습니까? そしたら 없습니까? 私たちのすべての問題を人生の問題を解決できますかできませんか。 됐기로 예 はい、 가능한 거예요. できます。 그런 놀라운 예수님이 있는데 そういった驚くべきイエス様がいるのに 예수 없는 사람처럼 사는 거예요. イエスがいない人のように暮らしていま 예수 す。 믿지 않고 사는 イ 거예요. エスを信じないで生きています。 말씀을 믿지 않고 御言葉を信じず 자기 생각만 自分の 고집하면서 考えだけを固執しながら 눈에 보이는 형편만을 따라가고 있는 目に 거예요. 見える状況にだけ従って生きているんです。 그럼 그걸 예수님이 보시면 행복하시겠습니까? 답답하시겠습니까? それをイエス様が見られたら嬉しいでしょうか、それとももどかしいでしょうか。 옛날 중국에서 있잖아요. 전쟁을 하는데 昔中国で戦争をするとき 어떤 사람이 배를 타고 이제 군인들이 배를 타고 강을 건너고 있는 거예요. 軍人が船に乗って川を渡っていました。 그 이제 중간쯤 갔는데 칼이 빠진 거예요. その途中でこの剣が抜けてしまいました。 여기서 칼이 빠졌네. あ、剣が抜けてしまった。 그래 배에다가 칼 빠진 데 있잖아요. 배를 이렇게 그어가지고 표시를 해놨어. 여기서 빠졌다고. それで船にここから抜けておいたとこの印をつけておきました。 그리고 배는 이제 저쪽 언덕까지 간 거예요. それでその船はあっちの丘の方にまで進んでいきました。 이제 강을 건너고 난 뒤에 それで船がこの川を越えた後に 내가 표시한 여기서 칼이 빠졌지. ここで私がこの私の剣が抜けてったんだ。 그 건너편에 가서 이제 그 표시에는 그 밑에서 칼을 찾으니까 칼이 나오겠습니까? 안 나오겠습니까? 川を越えたその向こう岸で川の印をしたところに探してみると剣が出てきますが出てきませんか。 안 나오죠? 出てきませんよね。 그래서 나온 말이 각주구검이에요.
배에다 새긴 그 자리에서 칼을 구한다. その刻んだ船で、剣を探すということですね。 칼이 없잖아요. 剣がありません。 이런 사람을 어리석은 사람이라고 そういった 그러잖아요. 人を愚かな人だと言いま 자, す。 문제를 만났어요. 問題に出会いました。 예수님 의지하면 해결이 돼요. イエス様を探せば問題解決し 근데 ます。 예수님 안 믿어요. しかしイエス様を信じ 이런 ません。 사람을 어리석은 사람이라고 そういった人を 그러는 愚か 거예요. な人だと言います。 이 성경 안에 모든 해답이 들어 있는데 この聖書に全ての解決答えが入っています。 성경을 펴면 聖書を開けば 막 죽은 나사로 살아나는 얘기도 나오고요. 死んだラサロが生き返った話も出てきますし、 그다음에 소금을 새 그릇에 넣어서 물에다가 던지니까 토산이 계속 이렇게 수확이 되잖아요. そして塩を投げればその収穫物を収穫するようになりますね。 그죠? そうですね。 예수님이 있으면 다 해결이 되는 イエス様 거예요. がいれば全てが解決できます。 여러분 마음에 여기 예수님 계십니까? 皆さんのここにイエス様がおられますか？ 예수님 있잖아요. イエス様はおられますね。 근데 문제는 있는데 이 예수님을 사용하지 않는 거지. しかし問題はそのイエス様を使わないということです。 아, 내 안에 예수님 계셔. 私の中にイエス様がおられる。 그러면 내가 오늘 만난 이 문제 이거 아무것도 そしたら 아니야. 私があった今日のこの問題じゃない。 내 안에 예수님이 계셔. 私の中にイエス様がおられ 예수님 る。 나와 함께 イエス様 하셔. が私と共にしておられる。 이거 아무것도 아니야. これ何でもない。 그러면 거기서 벗어나는 そしたら 거야. そこから抜け出すことができます。 따라해 보세요. ついて言ってみてください。こ 이거 아무것도 れ 아니야. 何でもない。こ 이거 아무것도 れ 아니야. 何でもない。 고래 난데모나이. 고래 난데모나. 요거만 잘해도 인생 これ 풀립니다. 何でもない。これ何でもない。これだけでも人生がうまくいきます。 고래를 잊어버리면 아래 해도 돼. 아래 난데모나이. これがなか 소래 ったらあ 난데모나이. れでもいいし、それでもいいです。 예. 그러면 그 예수님이 여러분들 마음에 힘을 주시고 そしたらイエス様は皆さんの心の中に力を与えて、 소망을 주시고 望みを与えて、 여러분들의 이 인생을 밝게 만들어 줄 거라는 皆さんの 거예요. 人生を明るく作り上げていきます。 막 그렇게 인생이 되면 예수 믿는 게 행복하겠죠. そういう人生になっていけば、イエス様を信じるのが幸せですよね。 그래 데살로니가 전서에 있는 말씀처럼 第一テサロニケの御言葉のように、 항상 기뻐하라. 常に喜びなさ 쉬지 い。 말고 기도하라. 休みなくお祈りしな 범사에 さい。 감사하라. どんなことにも感謝しなさい。 이게 바로 하나님 뜻이라 これが 그랬잖아요. 神様の御心だと言っています。 근데 예수님이 있는데 예수님 없는 사람처럼 사는 사람은 しかしイエス様がいるのにイエス様ないように暮らす人は 항상 슬퍼하라. いつも悲しみなさい。 쉬지 말고 고통해라. 休めず苦しみなさい。 범사에 열받아라. すべてのね腹を立てなさい。 그렇게 인생을 사는 사람이 そうやっ 있는 て 거예요. 人生を暮らす人がいます。 예수님이 있는데 인생을 고통스럽게 어렵게 사는 사람이 너무 많아요. イエス様がいるのに人生を辛く難しく生きる人がたくさんいます。 여러분 제가 38년 동안 예수님을 믿었는데 皆さん、私が38年イエスを信じました。 예수님을 믿고 사는 동안 전 イエ 행복했습니다. スを信じる間、私は幸せでした。 문제도 있었고요. 問題もありました。 갈등도 있었고요. 葛藤もありました。 염려도 있었고요. 悩みもありました。 고통도 있었습니다. 苦しみもありました。 근데 이런 것들이 내 마음에까지 들어오지는 し 못했습니다. かしこういったものが私の心の中には入ってこれませんでした。 왜냐하면 내 마음에 예수님이 계셨기 때문에 なぜなら私の心の中にイエス様がおられるので、 예수님이 절망도 잡아먹고 イエス様が絶望も食い 슬픔도 飲み 잡아먹고 込んで、悲しみも飲み込んで、 고통도 잡아먹고 また苦しみも辛さも飲み込んで、 내 마음의 모든 문제를 해결해 私 주시니까 のすべての問題を解決してくださる 가장 ので、 행복하고 最も幸せで、 가장 기쁘고 最も嬉しくて、 저는 예수 믿은 걸 후회하지 않습니다. 私はイエスを信じたことを後悔しません。 어떤 사람은 엄마 뱃속부터 교회 나온 걸 후회하는 사람이 있는데 ある人は母親のお腹の中から信じたことを後悔する人がいます。 그분들에게 이야기 そ 드리고 の人たちに 싶습니다. 話をしてあげます。 정신 차려 이 친구야. しっかりしなさい、この子よ。 정신 차려야지요. 우리가 죄악에 물들지 않고 私たちは罪に染まることなく、 예수님을 믿었다는 게 얼마나 イエス様を 놀랍습니까? 信じられたこと、これがどれほど感謝 자, でしょうか。 사도행전 4장을 이제 펴보겠습니다. 使徒の働き4章を見たいと思います。 사도행전 4장 使徒の働き4章です。 10절을 보겠습니다. 10節を見ます。 너희와 모든 이스라엘 백성들은 알라. 너희가 십자가에 못 박고 하나님이 죽은 자 가운데서 살리신 나사렛 예수 그리스도의 이름으로 이 사람이 건강하게 되어 너희 앞에 섰느니라. 皆さんもまたイスラエルのすべての人々もよく知ってください。この人が治ってあなた方の前に立っているのは、あなた方が十字架につけ死者の中からよみがえらせたナザレ人イエス・キリストの皆によるのです。 사도행전 3장에 보면 나면서 안진뱅이
된 사람이 성전 민문에 지금 人の 있습니다. 働きの3章を見てみると、生まれつき足苗の人が美しの門に座っています。 매일 이제 구걸을 하는 거예요. 毎日物乞いをしていました。 아, 뭐 좀 주십시오. 何かをくださ 먹을 い。 걸 주세요. 食べるものをください。 돈을 주세요. 이제 お 그러는데. 金をくださいと言います。 베드로와 요한이 매일 성전에 이제 ペ 들어가는데 テロとヨハネが毎日聖殿に行きます。 옛날에도 이 사람을 봤어요. 昔もこの人を見ました。 아유 あ 불쌍하다. あ、かわいそうだな。 저 사람 나면서부터 안진뱅이가 돼서 저래 사네. あの人は生まれつき足苗となってああいうふうに生きているのか。 아유 건강하면 얼마나 좋을까. 健康だったらどれほど良かっただろうか。 늘 그렇게 이제 성전에 이제 들어가면서 안진뱅이를 봤는데 いつも神の宮に入りながらそう思っていました。 이제 이날은 다른 거예요. この日は違いました。 안진뱅이에게 이야기라는 거예요. 足苗にこう言いました。 우리를 주목하라. 私たちを見なさい。 뭔가 받을까 해서 베드로와 요한을 쳐다보는 何か 거죠. もらえると思ってペテロとヨハンを見上げました。 은과 금은 내게 없거니와. 金と銀は私にはない。 내게 있는 것을 내게 준다. 私があるものをあなた方に与えよう。 나사렛 예수 그리스도의 이름으로 일어나 걸어라. ナザレイエス・キリストの皆によって起き上がりなさい。 베드로가 가지고 있지 않은 게 있는 거예요. ペテロが持っていないものがあります。 은과 금이 없어요. 金と銀はありませ 근데 ん。 나사렛 예수 그리스도가 있는 し 거예요. かしナザレイエス・キリストがありました。 예수님의 이름을 가지고 イ 있는 エス様の 거예요. 皆を持っていました。 여러분 예수님의 이름에 능력이 イ 있어요. エス様の皆に能力があります。 예수라는 뜻은 구원자라는 뜻이에요. イエスという名前の意味は救い主という意味です。 죄에 빠지든지 罪に陥っても 병에 빠지든지 病気に陥っても 어떤 문제에 빠지든지 예수님이 구원하시는 どんな 거예요. 問題に陥ってもイエス様が救い出してくださいます。 그래서 요한 마태복음 1장 21절을 マタイの 읽어보면 福音書1章21節を見てみると、 아들을 낳으리니 이름을 예수로 하라. 息子を産みなさい、その名をイエスと名付けなさい。 이는 그가 자기 백성을 저희 죄에서 구원할 자 이시민이라 彼 하리라. は自分の民の中からその民を罪の中から救い出すものである。 그러니까 구원자라는 뜻을 가지고 있는 救い 거예요. 主という意味を持っています。 1장 후반부를 읽어보면 1章の後半部分を見てみると、 예수님의 또 다른 이름이 イエス 있어요. という他の名前があります。 임마누엘이라는 이름을 가지고 インマヌエ 있어요. ルという他の名前があります。 하나님이 우리와 함께 계신다는 뜻이에요. 神様が私たちと共にしているという意味です。 예수님이 우리와 함께 계신다는 イエス様が 뜻이에요. 私たちと共にしているという意味です。 그러면서 이제 요한복음, 마태복음이 시작되는데 そうやってマタイの福音書が始まっていきます。 마태복음 28장을 マタイの 읽어보면 福音書28章を見てみると、 예수님이 승천하시면서 말씀하시는데 イエス様が昇天をしながらこう言われます。 내가 세상 끝날까지 항상 너희와 함께 있겠다고 말하는 私 거예요. が終わりの日までいつもあなた方と共にいますと言います。 마태복음 1장에서 구원이 시작되고 マタイの福音書1章で救いが始まり、 이제 마태복음 28장에서 예수님 승천하시는데 マタイの福音書28章でイエス様が昇天しますが、 그러니까 마태복음 1장에 예수님으로 시작해서 예수님으로 끝이 나는 だか 거예요. らイエス様に始まってイエス様によって終わります。 임마누엘의 예수님으로 시작해서 우리가 세상 끝날까지 예수님이 임마누엘이 돼주겠다는 거예요. インマヌエルのイエス様として始まって、インマヌエルとして私たちを最後の日まで、終わりの日まで一緒にいるということです。 예수님의 세 번째 이름은 승리라는 뜻을 가지고 イエ 있는 ス様の 거예요. 3つ目の名前の意味は勝利という意味があります。 고린도전서 15장을 읽어보면 第一コリント15章を読んでみると、 사망이 이김에 삼킨 바 되었느니라. この死を打ち勝ち飲み込まれたと言っています。 그러니까 이김이 사망을 삼킨 거예요. この勝利が死を打ち勝ちました。 이 이김이 승리를 말하는 거예요. この勝利は、勝つことはこの勝利を意味しています。 그죠? 예수님의 또 다른 이름은 승리라는 이름을 イエス 가지고 様の 있는 他 거예요. の名前の意味は勝利という意味を持っています。 그 성경 읽어보면 예수님이 사망을 삼켰다 그러잖아요. その聖書を見てると、イエス様がその死を飲み込んだと言ってい 예수님이 ます。 절망을 삼키고 イエス様が絶望を飲み込み、 죄를 삼키고 罪を飲み込み、 고통을 삼켜버린 거예요. 苦しみを飲み込んでしまいました。 그게 사망이 이김에 삼킨 바 だ 되리라. から勝利がその罪を飲み込んでしまった。 예수님이 다 삼켰어요. イエス様が全て飲み込んでしまいま 우리에게 した。 절망은 없는 겁니다. 私たちには絶望がありません。 우리에게 죄는 없는 私た 겁니다. ちに罪はありません。 질병도 끝이 난 겁니다. 病気も終わりました。 이런 승리의 이름을 가진 예수님이 있는 こうい 거예요. った勝利の名を持ったイエス様がおられます。 자, 사도행전 10장을 使徒の 읽어보니까 働き10章を読んでみると、 안진뱅이가 어떻게 건강하게 되었나. この足苗がどのように健康になったのか、 나사렛 예수 그리스도의 이름으로 이 사람이 건강하게 되어 너희 앞에 있다. イエス・キリストの名によってあなた方の前に健康な人としている。 예수님의 이름으로 이 사람이 건강하게 된 イエスの 거예요. 名によって元気な姿になったん 근데 です。 11절 し 읽어보면 かし11節を見てみると、 유대인들을 건축자라고 표현하고 ユダヤ 있는데 人を家を建てている者というふうに表現しています。 건축자들은 예수님을 버렸어요. 家を建てる者たちがその石を捨てました。イエス様を捨てました。 유대인들은 예수님 버렸어요. ユダヤ人がイエス様を捨てました。 근데 유대인들이 버린 돌이
모퉁이의 머릿돌이 되었다는 し 거죠. かしユダヤ人が捨てた石が礎の石となったと言っています。 12절 12節 다른 이로서는 구원을 얻을 수 없나니 천하 인간의 구원을 얻을 만한 다른 이름을 우리에게 주신 일이 없다. この方以外には誰によっても救いはありません。天の下でこの皆の他に私たちが救われるべきものは人に与えられていない 이 からです。 천하 인간의 구원을 받을 이름은 예수의 이름밖에 없다는 この 거예요. 天の下で救われる名はイエス様の名前しかないということです。 예수님은 어떤 문제에서도 우리를 구원하시는 イエス様は 거예요. どんな問題にあっても私たちを救い出してくださいます。 어떤 고통에서도 구원하시고 どんな苦しみからも救い出し、 어떤 절망 가운데도 우리를 구원하시는 거예요. どんな絶望からも私たちを救い出してくださいます。 다른 이로서는 구원을 얻을 수 없다. 誰によっても救いはありません。 천하 인간의 구원을 얻을 만한 다른 이름을 주신 적이 없다. 天の下でこの皆の他に私たちが救われるべきのはありません。 예수님만 계시면 되는 イ 거예요. エス様だけがおれればいいんです。 예수님만 계시면 모든 문제를 해결받을 수 있는 イエス様 거예요. だけがおれれば全ての問題を解決できるんです。 그분이 우리 마음에 계신 거예요. その方が私たちの中におられます。 아, 내가 이런 예수님을 알기만 했구나. このイエス様を知っていることだけだったのか、 믿지 않았네. 信じていなかったのか、 믿는 순간 우린 달라집니다. 信じる瞬間私たちは変わります。 믿는 순간 우리 모든 걸 예수님께 맡기게 됩니다. 信じる瞬間私たちは全てのものをイエス様に任せます。 그러면 그분이 은혜를 베풀어 そ 주시고 うすればその方が恵みを施し、 그분이 길을 열어 そ 주시는 の方が 거예요. 道を開いてくださいます。 오늘 마태복음 20장을 읽었는데 今日マタイの福音書20章を読みました。 포도원 주인은 아침 일찍 들어온 사람에게도 한 데나리온 준 거예요. ブドウ園の主人は早く入った人にも1デナリをあげました。 왜 1시간 일한 사람에게도 한 데나리온 주고 そして1時間働いた人にも1デナリを与え、 왜 나에게도 한 데나리온 줍니까? なぜ私に1デナリだけくれますか。 그러면서 주인을 막 そうや 원망하잖아요. って主人を憎みます。 주인이 그 사람에게 이야기를 主人 합니다. がその人にこう言います。 내가 너한테 잘못한 게 없다. 私があなたに間違いを犯したことはありま 내가 せん。 선함을 너희들이 어찌 나를 악하게 보느냐. なぜあなたの善によって私を悪として見るの 내가 か。 한 데나리온을 약속하지 않았냐. 私が1デナリを約束したじゃないか。 내 것을 가지고 내 뜻대로 하는데 私のもので私の思い通りにするのに、 내가 뭘 잘못했냐. 私が何が間違っているんだ。 나는 약속을 지켰다. 私は約束を守ったんだ。 난 잘못한 게 없다. 私は間違ったことはない 나는 。 선했다. 私は善である。 근데 왜 나를 악하게 でもなぜ 보느냐. 私を悪と見るんだ。 그 사실을 이야기해 주는 そ 거예요. の事実を私たちに話しています。 여러분, 예수님은 선하신 イ 분이에요. エス様は善な方です。 말씀은 선해요. 御言葉は善です。 말씀이 맞아요. 御言葉が合っています。 예수님이 맞아요. イエス様が合っています。 내가 틀린 거예요. 私が間違っています。 신앙의 시작은 信仰の始まりは 내가 틀렸습니다. 私が間違っていました。イ 예수님이 맞습니다. エス様が合っています。 여기에서부터 신앙이 시작이 되는 ここ 겁니다. から信仰が始まりま 이제 す。 신앙을 거꾸로 하는 사람은 信仰を逆さまにする人は 내가 맞아. 私が正しい。 이거는 예수님이 틀린 これ 거야. がイエス様が違っている。 이것은 우리 교회 목사님이 틀린 この 거야. 教会の牧先生が間違ってい 이건 る。 장년 회장님이 틀린 少 거야. 年会長が間違っている。 부인 회장님도 실수할 수 婦人 있잖아. 会長も無視することだってあるじゃないか。 그러는 거죠 이제. そういうふうに言っているんです 그 。 신앙이 거꾸로 가는 信 거예요. 仰は逆に言っていま 한나는 す。 그러지 ハンナ 않았어요. はそう言っていませんでした。 엘리가 포도주를 끊으라 エリ 그랬는데 がブドウ酒を飲むのをやめなさいと言ったんです。 엘리를 원망하지 않더라고요. エリを憎みませんでした。 엘리를 무시하지도 않고 エリを無視することもな 엘리를 く、 판단하지도 判 않고 断することもなく、 차곡차곡 설명을 하는 一 거예요. つ一つ説明していきました。 한나요, ハンナよ、 네 기도하여 구한 것이 이루어지기를 원한다. あなたの祈りも求めたことが叶うことを願っている。 엘리 제사장의 한마디가 마음에 들어와서 믿어진 거예요. 祭司エリの御言葉が入ってきて信じられました。 한나의 얼굴에 있던 수색이 끝이 난 ハンナ 거예요. の顔にあった悩みの表情がなくなり 그리고 ました。 1년이 됐는데 1年が過ぎました。 아들 사무엘을 낳게 되더라는 息子 겁니다. サムエルを産むようになったんです。 한나는 엘리를 판단하지 ハンナ 않았고요. はエリを判断しませんでした。 원망하지 않았고요. また憎みませんでした。 육신적이라고 말하지도 肉心 않고 的だとも話しませんでした。 엘리 제사장이 하는 얘기를 그대로 믿고 받아들이더라고. 祭司エリの言ったことをそのまま受け入れました。 이게 믿음의 세계인 겁니다. それが信仰の世界です。 여러분 포도원 주인은 약속한 거예요. ブドウ園の主人は約束をしました。 아침 일찍 들어온 사람에게도 한 데나리온, 朝早く入ってきたにも1デナリ、 11시에 들어온 사람도 한 데나리온. 11時入った人にも1デナリ。 이게 포도원 주인의 뜻이에요. これがブドウ園の主人の御心でした。
누구에게든지 한 데나리 주는 게 포도원 주인의 마음인 誰 거예요. にでもあってもこの1デナリを与えるのが主人の心 늦게 でした。 들어오든지 빨리 들어오든지 遅く入ってきても早く入ってきても 구원해주고 싶은 거예요. 救ってあげたいんです。 죄를 씻어주고 싶은 罪 거예요. を許してあげたいんです。 병을 고쳐주고 싶은 病気を 거예요. 治してあげたいんです。 지금까지 타락한 삶을 살았을지라도 今まで堕落した人生を生きてきたとしても 오늘 마음을 돌이켜 예수님을 今 믿으면 心を立ち返ってイエス様を信じれば 내가 널 돕겠다. 私があなたを助ける。 내가 네 기도 私 들어줄게. がお祈りを聞いてあげる。 너희에게 은혜를 베풀어 줄게. あなたに恵みを施してあげる。 그러나 네가 지금까지 나를 믿었을지라도 けれどもあなたが今までイエス様私を信じたとしても 오늘 너희가 나를 今 버린다면 日私を捨てるとしたな 내 らば 말을 믿지 않는다면 私の御言葉を信じないならば 나도 너를 버리겠다. 私もあなたを捨てる。 하나님은 그렇게 우리에게 말하는 神様は 겁니다. 私たちにそう言っています。 그래서 오늘 아침에 한 가지를 제가 말씀드리고 싶었는데 今日の朝一つのことを皆さんに話したいと思っていました。 성경을 아는 것과 믿는 것은 전혀 다르다. 聖書を知っているのと信じているのは全く違う。 믿지 않고 있다는 걸 알게 되면 信じていないということを知るようになれば 그때부터 믿음을 가질 수가 있는 その 거예요. 時から信仰を持てるようになり 예, ます。 예수님이 우리 마음의 주인이 되셔서 イエス様が私たちの主人となって 우리가 무슨 일을 만나든지 예수님 책임져 주시고 どんなことであってもイエス様が責任を負って 해결해 주시고 解決してくださって 길을 열어 주신다는 것을 믿으십시오. 道を開いてくださるということを信じてください。 그리고 행복한 사람이 そ 되십시오. して幸せな人になってください。 예, 감사합니다. ありがとうございます。 기도드리겠습니다. お祈りいたします。 살아계신 아버지 하나님, 오늘 아침에 마태복음 20장 말씀을 愛す 나누었습니다. る父なる神様、今日の朝マタイの福音書20章を分かち合いました。 이른 아침에 들어온 사람은 더 받을 줄 알고 주인을 원망하고 판단했지만 朝早く入ってきたはもっともらえると思ってブドウ園の主人を憎みましたが、 이들은 약속을 떠났기 때문에 그런 겁니다. 彼らは約束を離れたためです。 말씀을 떠나면 죄를 지을 수밖에 御 없고 言葉を離れれば罪を犯すしかなく、 원망하고 판단할 수밖에 없습니다. 憎んで判断するしかありません。 사랑하는 주님, 오늘 아침에 은혜를 베풀어 주신 걸 감사하고 愛する主よ、恵みを施してくださって感謝し、 우리 안에 예수님이 계시고 私たちの中にイエス様がおられ、 예수님이 우리 안에 모든 문제를 イエス様 해결하시고 が私たちのすべてを解決し、 은혜를 베푸신다는 것을 저희들이 恵 믿습니다. みを施してくださると私は知っています。 주님 도와주시고 主を助けてください。 무슨 일을 만나든지 どんなことにあったとしても、 주께서 해결해 주실 것을 主が 믿습니다. 解決してくださると信じています。 동경교회를 주님 마음껏 東 축복하시고 京教会を祝福し、 수많은 사람들이 구원을 받고 예수 앞으로 돌아와서 행복하게 살 수 있도록 多くの人たちがこの教会に戻ってイエス様を信じられるように、 주님이 그렇게 길을 열어 주시기를 主がそ 바랍니다. のように道を開いてください。 뭐 가정에 어려움이 있는 분들도 있을 家 것이고 庭に困難がある人もいるし、 가족들 때문에 주님 앞에 기도하는 분들도 있을 家族の 것입니다. せいでお祈りする人もいるはずです。 주님이 도와주시고 해결해 주시길 主が 바랍니다. 助けて解決してください。 그리고 인생을 행복하게 살 수 있도록 そして人生を幸せに生きられるよう 주님 に、 그렇게 길을 열어 주시길 主 바랍니다. が道を開いてください。 예수님 이름으로 イエス 기도했습니다. 様の皆によってお祈りいたしました。 아멘.